gathered here to celebrate the 75th Independence Day of our country. This day means a lot to every citizen of India. The great men of our country ran many struggle movements against the British, fought, and after that, our India became independent. We are free today because of the brave sons and daughters of our country. This day is celebrated to remember the great sacrifices of the great heroes of our country. On this day, the Prime Minister of India hoists the national flag at the Red Fort, New Delhi every year. Across India, schools and colleges celebrate this day with great pomp. Students prepare speeches, patriotic songs, and participate in many other activities. At last, let us all take a pledge to develop India more and make it most advanced and progressive country. Thank you all and wish you a very happy Independence Day. समर्पण देश को मेरा ये अंतिम श्वास है, रहेगा आजाद ये हमेशा ही विश्वास है। जवानों भूल न जाना ये जो एहसास है, धरती हमारी माँ हमारी लाज है। समर्पण देश को मेरा ये अंतिम श्वास है। न भूलना कभी देश के उन फरिश्तों को, झूल गए फांसी पे जो तोड़ के सब रिश्तों को, इन्हीं से ही तुम्हारा अडिग विश्वास है। समर्पण देश को मेरे ये अंतिम श्वास है। देश रक्षा के लिए हम सीमा पर तैनात हैं, हमारे रहते हुए तुम्हें डरने की ना बात है। हो चाहे कोई आतंकी या घुसपैठिया, हमारे सामने उसकी क्या औकात है। समर्पण देश को मेरे ये अंतिम श्वास है। ये है मेरे वतन की कहानी, मेरे खुद की जुबानी। एकता जिसकी जान है पर विभिन्नता इसकी पहचान है। अरदास की आवाज के साथ जुड़ी हुई आजान है। यही शमशान है तो यही कब्रिस्तान है। खुश नसीब है वो जो बसा हिंदुस्तान। तलवारों पे सरवार दिए, अंगारों में जिस्म जलाया है, तब जाके कहीं हमने सर पे ये केसरी रंग सजाया है। অহুরহুতবু আহুয়ান প্রচারিত শুনিতবু উদার বাণী। হিন্দু বৌদ্ধ শিখ জৈন পারসিক মুসলমান খ্রিস্টানি, পূরব পশ্চিম আসে তব সিংহাসন পাশে। প্রেম হার হয় গাথা জনগণ ঐক্য বিধায়ক, জয় হে ভারত ভাগ্য বিধাতা। झंडा प्यारा तीर होगा मेरे साथ, मेरे सदा ये झंडा ऊंचा आकाश को रहेंगे छूटा। सदा करो तुम इसका मान, कभी न करना इसका अपमान। আমরা সবাই জানি পতাকার রং তিনটি, না আসলে তা পাঁচ। কবি সুকান্ত আচার্য তার ব্যাখ্যা এক শিশুর মাধ্যমে এই কবিতায় ফুটিয়ে তুলেছেন। বলো তো দেখি পতাকায় মোদের কয়টি রং আছে? শিক্ষক এসে শুধালেন হেসে দ্বিতীয় শ্রেণী। মানে সুভাষচন্দ্র, বিনয় বাদল সূর্য। আগস্ট মানে স্বাধীনতা, শহীদ বেদিতুর্য। আগস্ট মানে স্বদেশ প্রীতি, জীবন বোধের আলো। আগস্ট মানে কারাবরণ, মন্দ এবং ভালো। কামাল করেছে দামাল ছেলে, ব্রিটিশের মনে ত্রাস। পণ করেছিল করতে স্বাধীন, করবে তাদের নাশ। ইংরেজ ভয় কেঁপে উঠে তাই পালিয়েছে দেশ ছেড়ে, ভারতবাসীরা তাদের থেকে ক্ষমতা নিয়েছে কেড়ে। এখানে তিনটে, ওখানে তিনটে, সেখানে তিনটে ঘেউ। এই তল্লাটে তারা ছাড়া আর মনীষী নেই কেউ। হাড়ে রে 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 চিৎকার শুনে সবাই পগার পার। কেবল একটা হাবা হুবা ছেলে নাম
নানা পতাকা ওড়ে নিশান, আকাশে বাতাসে বাজে নিশান, কণ্ঠে এগিয়ে যাওয়ার গান করেছি উচ্চারণ। বন্দে মাতরম, বন্দে মাতরম। তৃষা হরিয়ে মোরে আরো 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 দাও প্রাণ, প্রাণ ভরিয়ে তৃষা হরিয়ে মোরে আরো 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 দাও প্রাণ। তব ভুবনে তব ভবনে মোরে আরো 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 দাও স্থান। India has been independent since 1947, 15th August midnight. This year we are celebrating 75th Independence Day. Before the independence, India was under the British rule and Britishers and Mughals were. There were a lot of incidents and various kinds of things which still have a clear image in the contemporary India. দুর্গমগিরি কান্তার মরু দুস্তর পারাবার, লঙ্ঘিতে হবে রাত্রি নিশীথে যাত্রীরা হুঁশিয়ার। ফুলিতেছে তরি ফুলিতেছে জল ভুলিতেছে মাঝি পথ, ছিড়িয়াছে পাল কে ধরিবে হাল, আছে কার হিম্মত। কে আছো জোয়ান হও আগুয়ান হাঁকিছে ভবিষ্যৎ, এ তুফান ভারী দিতে হবে পারি নিতে হবে তরিবার। সবাই রাজা আমাদের এই রাজার রাজত্বে, নইলে মোদের রাজার সনে ভবিষ্যতে। আমরা সবাই রাজা, আমরা সবাই রাজা আমাদের এই রাজার রাজত্বে, নইলে মোদের রাজার সনে ভবিষ্যতে। আমরা সবাই সোনার বাংলা আমি তোমায় ভালোবাসি, চিরদিনই তোমার আকাশ তোমার বাতাস আমার প্রাণে বাজায় বাসি। ওমা ফাল্গুনে তোর আমের বনে ঘ্রাণে পাগল করে ধরে, মুড়ি হায় হায় রে। ওমা অঘ্রাণে তোর ভরা খেতে আমি দেখেছি কি মধুর হাসি, কি শোভা কি ছায়া গো, কি স্নেহ কি মায়া। এ वतन मेरे वतन, ए वतन आबाद रहे तू, आबाद रहे तू। आयो रे शुभ दिन आयो रे, आयो रे शुभ दिन आयो रे।
जय जय हो जय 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 जय। फिर से शहरों में रौनक आएगी, फिर से गाँव में लौटेगी हंसी, फिर से साथ सारे यार होंगे, ना होगी पाबंदी ना रोक ही कोई, फिर से सड़कों पे सब नाचेंगे, पटरी पे पहिए भागेंगे, गूंजेंगे खेलों के मैदान, बांटेंगे हम खुशियाँ गम भी हम मिलकर बांटेंगे, फिर से होगी सपनों की उड़ान।